beautifuls, welcome to another episode of Mana Reads. So today, y'all know what day it is. It is Unforgotten Night Day. One of my favorite reactions. One of y'all favorite reactions. So I'm excited. This is episode 10. We're just gonna go ahead and get to it and see what new things bring us today. Oh yeah, so just in case you guys forgot, they're planning a trip to like the beach. So that's why Kim is ผมจะชวนให้คุณใส่อะไรนะครับเหลือแค่ชั้นในถ้าทำไมคุณไม่เช็ดตัวให้ครับพื้นเปียกหมดแล้วผมไม่แน่ใจนะว่าคุณใส่อะไรได้บ้างอ่ะคุณลองดูก่อนไหมไม่เป็นไรนายจัดอะไรฉันก็ใส่ได้ทั้งนั้นเลยอะไรของคุณเนี่ยเดี๋ยวไปตอนไปเที่ยวกันไม่ได้หรอ He's like, nope. I mean, he might wait. I don't know. We'll see what happens. นายไม่ต้องจัดหรอไปนอนพักผ่อน ไม่เป็นไรหรอกคุณ ผมทำใกล้เสร็จแล้ว ที่ทำให้ฉันหานายจนเจอผมก็ขอบคุณคุณเหมือนกันIt's so pretty. Like, the song is so nice. I love Boys on Pop. By the way, I hope Boys on Pop is doing better. He's going through stage 4 colon cancer. Or pancreatic cancer. Yeah, I think it's colon. So I do wish him a speedy recovery, and I hope that he gets better soon so he could come back and perform. But he keeps on making music. Like, I think he had a, like, full-length English album that you can check out. But, yeah. Anyway. I just wanted to wish him well. So, let's just keep going. White and muddy. ชอบไหมชอบครับชอบมากเลยวิวสวยมากเลยคุณ See, look, I feel that I am an upstanding person or whatever, but fuck, if I found some mobster person that was like, oh, hey, let me like love you and then, you know, bring me to his mansion, you know, I might, or their mansion, I might
be like, yeah, sure, fuck it, whatever. I have very loose morals, by the way, in case y'all didn't know. Why do I say things? It's like a real gay vacation. Yay. Oh, my babies are there. วิวสวยมากเลยอ่ะคุณฉันขอบใจนายนะขอบใจทำไมหรอครับผมไม่ได้ทำอะไรนี่เล่นอะไรเนี่ยคุณใช่เวลาไหมเนี่ยผมชวนไปบุญไปว่ายน้ำดีกว่าเปลี่ยนชุดก่อนละI don't, okay, but see, I don't understand why Kim is playing hard to get. I mean, maybe it'll, like, I'm sure they'll have some sexy time, but I'm just confused about Kim and, like, why he's, like, not. But you know what? That's okay. He doesn't have to be in the mood right now. Maybe it'll happen later. Maybe he'll be in the mood later. I don't know why I'm hoping for that. What the fuck? Okay, well, yeah, never mind me. Like, if you didn't know what Kim's, like, if Kamal's job was, you would seriously think this was, like, a family, like, outing, which I guess it kind of is, but, like, those are his bodyguards, and they're just, like, you know, splashing around, you know, as bodyguards do. But, well, they're on vacation, so I guess it's okay. No business calls. ว่าไงกว่าจะรับสายฉันได้นะกมลแล้วฉันจะต้องมีอะไรด้วยเหรอถึงจะโทรหานายได้เนี่ยฉันไม่สะดวก You're an annoying little shit I hope you don't last long แค่นี้แหละฉันรู้ทุกอย่างเกี่ยวกับนายคิมคุณานนท์อะไรนั่นหมดแล้วนะเป็นเจ้าของบริษัทรับทำมันชื่อเล็กเป็นลูกชายคนเดียวของครอบครัวแล้วตอนนี้ก็ย้ายมาอยู่กับนายที่บ้านใช่ไหมล่ะเพราะมันใช่ไหมนายทีต้องวางมือฮะกมลฉันไม่จำเป็นต้องตอบคำถามนายฉันไม่มีทางยอมให้นายวางมือแน่อีวานมีบุญคุณกับนายตั้งเท่าไหร่จำไม่ได้หรือไงชีวิตเป็นของฉันฉันจะทำอะไรก็ได้ First of all he's been paying Evan off long enough I think like who the fuck are you who the fuck are youYou know, I'm not gonna say what my friend said, so just, I don't know, discount mob guy. Gamon, let's drink water together. Gamon! Hoi! Ugh. Close the machine. Dark man. It's urgent, right?ไม่หรอกลูกค้าแต่ฉันบอกไปแล้วไม่สะดวกคุณจะทำงานก่อนก็ได้นะเข้าใจไม่มีอะไรด่วนหรอกไม่ต้องเป็นห่วง
ฉันว่าเราไปเล่นน้ำในอ่างห้องเราดีไหมไปเนี่ยคุณไปคนเดียวเลยThat's a big dramatic. Okay, guys. He just slid. It's gonna be okay. I promise he didn't break any fucking bones. It's okay. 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 It's just okay. Like, I love this show. Like, it's like, I really am enjoying it. But, like, fucking the music sometimes, like, it's so fucking dramatic and it's like a fucking scratch. Like, come on, guys. Like, let's get it together here. Y'all are bodyguards. Y'all shot a bunch of people. Y'all don't need to be like this. My baby.ว่าคมก็ดู maybe they're gonna get someone bad ones in college. I think I've tried to ask this question and like no one's answering me, but I'm pretty sure he's in college, so I'm pretty sure if nothing happens it'll be okay. I just want to make sure that he's in college. Okay. ผมว่าคมก็ดูแลใบบุญดีเหมือนกันนะคุณหวังว่าแต่เรื่องอันตรายอ่ะเพราะคมก็ทำงานในวงการแบบคุณแล้วถ้าฉันพลาดบ้างล่ะคุณกมลไม่คุณพูดแบบนี้ I really still think it's very weird that he still calls him Mr. Kamal. Like, you think you can drop the Mr. now? Or maybe he likes it, I don't know. Kamal's got some tastes, so he might just like being called Mr.ผมไม่อยากให้คุณเป็นอะไรทั้งนั้นน่ะแม้แต่แผลนิดเดียวผมก็ไม่อยากให้คุณเป็นชีวิตของเรามันไม่แน่นอนนะคิมมีน้ำครับขอบคุณมากนะใบบุญครับแล้วแผลเป็นยังไงบ้างนะเนี่ยอ๋อพี่คงทำแผลให้เรียบร้อยแล้วครับงั้นผมขอไปทำบาร์บีคิวก่อนนะครับแค่นี้ต้องกอดฉันเหรอแล้วมันใช่เรื่องที่ต้องพูดตอนมาเที่ยวไหมล่ะคุณฉันไม่พูดแล้วนะถ้าคุณยังพูดอีกอ่ะผมจะให้คุณไปนอนกับคมแล้วให้ใบบุญมานอนแทนคุณคุณจะทำอะไรอ่ะลูกน้องคุณเต็มไปหมดเนี่ยจูบนิดหน่อยก็ไม่ได้หรอขยับไปเลยนะคุณนายชอบไม่ใช่หรอ I mean that's interesting. I don't know if he actually does sometimes. Oh, I just read that right now. I was like, oh, let's continue. เวลาที่ฉันใช้ความรุนแรงกับนายThank you.
มีความสุขกันมากใช่ไหมGotta say, the ad placement is just top tier ad placement, guys, let me tell you. He looks older there. Like, he looks a little bit older, like he's actually in college. Because normally he just looks like a baby.พี่คมครับผมขอถ่ายรูปห้องส่งให้เพื่อนดูได้ไหมครับเอาสิใบบุญกำลังคุยกับเพื่อนเหรออ๋อครับเพื่อนขอดูรูปห้องที่พักอะเพื่อนคนไหนเหรอคนที่รออยู่กับผมวันที่โรงเรียนเลิกเร็วอะครับขอดูแชทหน่อยได้สิครับThat's an invasion of privacy. Sir, I'm gonna need you to back up. What are you, Tacombe? You're just a bodyguard. Hold up, sir. ผมไม่มีอะไรปิดบังพี่คมอยู่แล้วเพื่อนโทรมาโทรมาทำไมนะไม่รับสายอ่ะคือตีชอบคุยยาวอ่ะครับแล้วก็ถ้ารับสายคงรบกวนพี่คมอ่านหนังสือด้วยอีกอย่างผมจะนอนแล้วด้วยครับดีใบบุญเนี่ยต้องนอนเร็วๆแล้วก็เมื่อกี้ที่พี่เห็นในแชทอ่ะพี่ว่าเราอย่าไปสนิทกับเพื่อนคนนี้ให้มันมากนะก็ดีนะช่างมันเถอะพี่คงคิดมากไปเองไม่ช่างครับผมต้องเชื่อพี่คมอยู่แล้วบวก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 ล่าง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 พี่รุดมึงยังไม่ไปอาบน้ำอีกเหรอวะกูเล่นเกมอยู่เพื่อนบอกล่างบอกล่างคีบคีบคีบกูไปเลยเหนียวหมดแล้วมั้งเนี่ยมึงไปอาบก่อนเลยมึงจะอาบน้ำเหรอแต่ไม่เป็นไรกูได้ไม่เป็นไรมึงมาอาบได้สิWhat is this? I'm sorry, I'm a bit shooken, okay? Like, I was not expecting. I mean, it's fine, I guess. I was not planning on this today. But you know what, bodyguards?You deserve it. You have a very dangerous job and you just want to unwind, you know, and apparently there's like no like women around or whatever, which is cool. It's fine. You know what? It's okay. You just take all the time you need to relax.
Well, that's cool. Okay, okay, no, it's cool, guys. Like, I'm an adult, and, you know, it's totally fine. I'm just a little out of breath. You know, it's okay. Should we go back to watch that for science? I think we should. I think just for science purposes. I think that would be a good idea to watch. You know, for science. Who doesn't like science? Hey, cool. What? You know how many I did? ขอโทษแทนไปคุณไปครับคุณชิมไม่เป็นไรเล่นไปเลยไม่ต้องเกรงใจอาหารข้าวค่ะขอบคุณครับคุณพิมจะรับอะไรเพิ่มไหมคะเดี๋ยวป้าไปทำให้ไม่เป็นไรครับผมเอ็ดแล้วนี่ป้าทานอะไรยังครับ I love the auntie she's so niceShe's so nice and like inviting and like I feel like she makes really good food. ไปพักหน่อยไหมครับมาเที่ยวทั้งทีไม่เป็นไรค่ะป้ายังไม่หิวป้าขอดูแลอาหารให้ทุกๆคนดีกว่าค่ะแค่คุณชวนป้ามาเที่ยวด้วยเหมือนคนในครอบครัวป้าก็ดีใจมากแล้วค่ะเพราะป้านี่เป็นคนในครอบครัวคุณกมลป้าจริงๆครับคุณคิมอยากทานอะไรไหมคะเดี๋ยวป้าเข้าครัวไปทำให้เพราะว่าเดี๋ยวต้องไปเตรียมให้คุณกมลด้วยค่ะเอาไว้ครั้งหน้าเนี่ยผมขอทำให้คุณกมลบ้างได้ไหมครับอย่าเลยค่ะมาพักผ่อนเดี๋ยวจะเหนื่อยนะคะครับคุณกมลช่างเลือกคนรักนะคะคุณคิมน่ารักมากๆเลยค่ะคุณคิมคะความรักเป็นสิ่งที่สวยงามป้าไม่เห็นว่าจะแปลกอะไรเลยค่ะYeah, supportive aunties. What? Okay, I'm sorry. Like, I know this is a sweet scene, but I'll never be able to get over those three ever again. Like, whenever I see them, I'm probably gonna chuckle. Because I'm 12. But you know, because I'm just not gonna... There's no way. No way I'm gonna get that scene out of my head. คุณกมลเขาก็โชคดีนะครับที่มีป้าคอยดูแลตัวนะคะครับผมมนทำไมมายืนอยู่ตรงนี้คนเดียวล่ะครับคุณไม่ชอบหรอครับคุณดูไม่มีความสุขเลยครับสนุกชอบและฉันก็มีความสุขมากด้วยฉันขอบใจนายนะขอบใจทำไมครับขอบใจที่นายเดินเข้ามาหาฉันขอบใจที่นายยืนอยู่กับฉันตรงหน้าฉันแล้วก็
แล้วก็อะไรหรอครับเราก็ยอมให้ฉันใช้ลมหายใจนี้ร่วมกับนายHe's a pretty romantic guy, like for being a mob boss. ทำอะไรเนี่ยคุณเมาปะเนี่ยคนอย่างฉันเนี่ยนะเมาใครจะไปรู้ล่ะถ้าคุณไม่เมาเนี่ยงั้นคุณมาดวลกับผมหน่อยป่ะนี่นายคิดจะมองฉันเหรอคิดอะไรกับฉันหรือเปล่าเนี่ยบ้าแล้วคุณผมเนี่ยนะเดี๋ยวก็รู้ว่าใครคอแข็งกว่ากันมาสิเธอจะเชื่อหรือเปล่าฉันเพิ่งเข้าใจความรักเมื่อวันที่พบเธอแค่ครั้งรักที่สบตาก็เลยเพียงลมหายใจเธอคือคนคนนั้นที่ฉันตามหาขอให้ฉันรักเธอสักครั้งให้ฉันได้ใช้หัวใจดูสักครั้งจอน How did I not know this was gonna happen? นายเมาแล้วคิมใครเมาผมไม่ได้เมาถ้านายไม่เมาคืนนี้เราอาบน้ำด้วยกันนะได้แต่มีข้อแม้คุณห้ามทำอะไรผมถ้านายห้ามฉันก็จะไม่ทำแต่นายอย่าเริ่มก่อนละกันไม่มีทางนายจะห้ามฉันอยู่หรือเปล่าทำอะไรต่อทำเลยทำเลยไม่ได้พี่นายลีไม่ได้ทำนะคะคนอย่างมึงมันเลี้ยงไม่เชื่อเด็กมึงรักมันมากนะถึงทำแบบนี้กับกูมึงรักมึงมากกูจะส่งมึงสองคนลงนรกพร้อมกันเลยนายครับไหนวะโอ้ย forgot there's a spy I was just like I was so engrossed with the whole thing like there's a spy I forgotI wonder who's the spy is. They haven't revealed that, right? There's definitely a spy, but I don't know who it is yet. ส่งคนไปคืนนี้นะให้พวกมันรู้ตัวด้วยว่าเวลาตายของมันใกล้มาถึงแล้วครับนายผมไปได้แล้วไป
ส่วนมึงเนี่ยมึงจะได้รู้ลิ้มรสความเจ็บปวดว่าการโดนหักหลังเนี่ยมันเป็นยังไงถ้าพ่อรู้พ่อไม่ปล่อยพี่ไว้แน่ขอโทษทีนะเฮ้ยมึงคิดว่าพ่อมึงจะช่วยมึงได้งั้นเหรอฮะดูสัตว์และลูกตัวเองเลยเอาให้พ่อมึงช่วยได้มึงจะมีปัญญาออกจากที่นี่หรือเปล่างั้นLike, I really don't. Like, she doesn't deserve it. นายสั่งให้คุณลี่โทรหาเอกมลแกะมือฉันสิไม่จำเป็นคุณมีหน้าที่แค่พูดโทรศัพท์ไม่คุยอย่าทวงเวลาสิครับคุณเชอรี่คุณก็รู้ว่าคุณนายใจร้อนแค่ไหนหุ้ยนายคิดอะไรอยู่คิมเดี๋ยวสิคุณยังไม่ทันได้ตอบเลยคุณเมาไหมเนี่ยนะถ้าฉันเมานายคงไม่ได้มานอนพอแบบนี้หรอกเล่นนะคุณเนี่ยที่นายชอบทำให้ฉันเจ็บเขาอยากจะเอาคืนทำให้ฉันเจ็บกว่าหรือเปล่าน ายอยู่กับฉันมีความสุขหรือเปล่าคุณมีความสุขสิแล้วนายรู้จักฉันพอที่ฉันจะ I mean this is cute there's no other thing to say about this except this is fucking adorable ได้คำตอบจากนายแล้วนะฉันนะคุณพูดได้ไหมไม่ใช่ผมไม่รู้สึกนะแต่ที่คุณพูดอ่ะคุณแน่ใจจริงๆหรือเปล่าเอาอะไรมาไม่แน่ใจฉันเคยบอกนายไปแล้วนะคิดฉันอยากให้นายมาเป็นคนรักของฉันคุณว่าแปลกไหมอ่ะทำไมถึงเครื่องเซ็ตของเราสองคน I mean it's kind of late for him to be thinking that you're weird I mean you could be weird in a lot of other ways but I don't think you're gonna be worried about all that since you know y'all fucked and done all this stuff I think you're in a pretty good spotพี่ชอบความรุนแรงเหมือนกันฉันว่ามันเป็นรสนิยมถ้าสองคนมีความสุขไอ้เรื่องแปลกหรือไม่แปลกมันคงไม่สำคัญแล้วผมไม่รู้หรอกนะ
ผมก็คิดเรื่องนี้มาสักพักแล้วว่าผมว่าผมน่าจะชอบมีเซ็กส์แบบรุนแรงจริงๆนั่นแหละจนเหมือนคิดค่อยๆคิดผมก็แน่ใจนะครับว่าผมอยากอยู่กับคุณไม่รู้ว่าเธอจะเชื่อหรือเปล่าฉันเพิ่งเข้าใจความรักเมื่อวันthat must be the other couple. I forget, there's like a lot of couples in here and I always forget. Dungeon underneath his house? Why is it? Well, I guess it's good that there's a dungeon, but I did not know that that was in the layout of the house. Getting dressed while there's like armed men like coming for him. It's very Kamal of him though. ฉันได้ยินเสียงคนร้องYou know what? His bodyguards are really good. Like, they're really good, like, at their job. Like, he just came down and was like, I guess he just came down so slowly because he's like, well, I know my bodyguards are gonna get the job done, so he didn't really have to worry. But, yeah, I appreciate that. มีคนร้ายเข้ามาก่อกวนที่นี่ครับแต่พวกผมจัดการเรียบร้อยหมดแล้วคิดว่าน่าจะเป็นพวกไอ้ดันไหนไม่ต้องบอกคิมจัดการที่เรือซะแล้วให้คนของเราไปพักผ่อนได้ครับนายครับผมเพิ่งทราบเรื่องคุณดานินมากะจะบอกนายพรุ่งนี้ครับว่ามาเลยผมทราบมาว่าคุณดานินกำลังสั่งให้ลูกน้องไปตามสืบประวัติของคิมครับผมไม่แน่ใจว่าจะเป็นอะไรไหมAlso, like, how could Kim sleep through that? There was like gunshots and shit.
คิมนายจะตื่นไปดูพระอาทิตย์ขึ้นไม่ใช่หรอนี่กี่โมงแล้วครับเกือบจะหกโมงแล้วผมยังง่วงอยู่เลยอ่ะจะนอนต่อไหมล่ะไม่เอาผมอยากดูพระอาทิตย์ขึ้นทำอะไรเนี่ยคุณจะพานายไปดูพระอาทิตย์ขึ้นI guess we have different definitions of sunrise. นายหนาวหรือเปล่าเดี๋ยวฉันเข้าไปเอาผ้าห่มให้ไม่ต้องหรอกคุณแค่คุณกอดผมอ่ะผมก็หายหนาวแล้วจัดการเสร็จเรียบร้อยแล้วใช่ไหมครับนายผมส่งคนไปป่วนผับของไอ้ดานัยเรียบร้อยแล้วครับแล้วก็ให้พวกที่กรุงเทพเนี่ยมารับศพไปหมดแล้วคุณคิมไม่เห็นแน่นอนครับยังไงก็อย่าประมาทมาบอกเจ้าพวกนั้นด้วยครับนายผมจะกำชับอย่างดีทำไมบรรยากาศมันดูเหมือนไม่ได้ชมทิวทัศน์อยู่เลยล่ะคุณคุยอะไรกันอยู่ล่ะคุณไม่มีอะไรหรอกนายมีอะไรหรือเปล่ามีครับถ้าคุณว่างเนี่ยผมว่าจะชวนคุณไปทำอะไรตื่นเต้นหน่อยตื่นเต้นเหรอคุณที่ได้ทำอาหารให้ทุกคนกินอ่ะก็นิดหน่อยฉันไม่ได้ทำอาหารมานานมากคุณกมลคุณช่วยหยิบใบกะเพราที่เด็ดแล้วมาให้ผมผมเนี่ยเห็นป้านีเตรียมอาหารให้เราทุกมื้อเลยนะครั้งนี้เนี่ยก็อยากให้แกได้มาพักผ่อนจริงๆบ้างสักครั้งคิมแป๊บนะคุณเสร็จแล้วมีอะไรหรอคุณฉันตัดสินใจแล้วต่อให้อีวานไม่ยอมฉันก็จะออกจากวงการคุณกมลถ้าเป็นพ่อผมอะเป็นพ่อนายนั่นแหละฉันไม่อยากให้นายต้องกังวลเรื่องฉันอีกแล้วฉันรู้ว่านายต้องการเวลาแต่สำหรับฉันแล้วเนี่ยมันมากกว่าคำว่าชอบไปละขอบคุณนะอ
แล้วพวกลูกน้องคุณน่ะจะทำยังไงต่อก็ยังมีงานตั้งเยอะแยะฉันก็แค่ไม่ทำธุรกิจมืดอีกแล้ว I mean it's one thing to say that you're gonna get out of the mob, right? Like it's you can say that, but I imagine that getting out of the mob is quite a different story altogether. So I'm not sure how that's gonna play out. But you better not die. I know that much. Cone better not die. That's it. Babylon better not die. Nobody know. The auntie better not die. Like none of y'all better die. Kim. ครับฉันมีเรื่องอยากจะถามนายให้แน่ใจหน่อยโอเคครับนายไม่จำเป็นต้องตอบทั้งหมดความรู้สึกของนายก็ได้ฉันอยากรู้ว่านายเต็มใจมาอยู่ที่บ้านฉันหรือยังตอนนี้นะครับแค่นี้อ่ะก็คุณถามผมแค่นี้อ่ะโอเคผมจะตอบเต็มๆให้คุณก็ได้ก็เป็นคุณนั่นแหละที่ทำให้ผมลืมความเจ็บปวดในอดีตแล้วก็เป็นคนอีกนั่นแหละที่มาสร้างความทรงจำที่ไม่มีวันลืมให้ผมแล้วมันเป็นความทรงจำที่ดีหรือเปล่ารวมๆมันก็ดีแหละคุณแต่ผมก็ยังไม่เคยเล่าเรื่องความรักของผมให้คุณฟังเลยอะคุณนายไม่ต้องเล่าตอนนี้เราอยู่กันสองคนเรามาพูดเรื่องของเราสองคนดีกว่าPretend that shit's not gonna go down because things are going way too well, and I know that shit about to go down. But I'm gonna pretend, I'm gonna pretend that nothing's happening, that nothing bad will happen, that Kamal will just be able to get out of the mob unscathed.ใบบุญคือพี่คิดว่าใบบุญออกไปหาคุณคิมอ่ะพี่ก็เลยยังไม่ได้นุ่งผ้าออกมาอ๋อผมไปมาแล้วครับผมเห็นที่หลังพี่ไปโดนอะไรมาแหละครับโอ๊ยบวมจริงๆด้วยพี่ว่าพี่ได้แผลนี้มาจากตอนเล่นน้ำเมื่อวานน่ะไม่พี่คมโกหกผมเห็นพี่ออกจากห้องไปเมื่อคืนพี่ได้แผลมาจากตอนนั้นใช่ไหมครับเป็นเพราะผมเด็กกว่าเหรอ
็นอะไรถึงไม่เคยบอกผมเลยผมเป็นห่วงพี่คมนะครับพี่รู้ว่าเราเป็นห่วงฮะพี่ขอโทษนะโอ้ my godสักทีคุณเมื่อยตัวมากเลยอ่ะเหนื่อยมากหรือเปล่าอยากไปพักข้างบนไหมไม่เหนื่อยหรอกคุณแค่เมื่อยตัวเฉยๆเหมือนได้ขึ้นไปบนห้องก็ดีนะก็ไปสิเอ้ยคุณทำไรอ่ะก็อยู่นิ่งๆสิฉันจะพาขึ้นไปพักปล่อยเลยคุณปล่อยเลยThe fuck Well, I mean, all the security guards were over there at Kamal's vacation house, so obviously. But they should have left someone at the house! I mean, at the main house. Oh, this is not going to end well. But that's for next week, I guess. I hope you enjoyed this reaction. And let me know what you down in the I can speak English. Sometimes. Anyway. Let me know what you think down in the comments below. Let me know what you liked and what you didn't like about this episode. Don't forget to smash like button if you like this video. Don't forget to subscribe if you haven't already done so. And there's a little bell icon that you can click and you'll never miss a video. Anyway, I hope you all have a great rest of your night, and I will see you all later. Bye!